హ్యాపీ విజయదశమి టు ఆల్ మై ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్. దసరా అంటేనే మనకి గుర్తొచ్చేది దుర్గామాత. ఆమె శక్తికి ప్రతీక, అలానే చెడుపై మంచి విజయం సాధించిన రోజు అని కూడా చెప్తారు. ఎలా అయితే దుర్గామాత ఆ మహిషాసుని చంపి చెడుపై విజయం సాధించారో, అలానే మనకి ఒక గొప్ప సందేశం కూడా ఇచ్చారు. ఏంటి అంటారా? కష్టం ఎంత పెద్దదైనా, ఇబ్బంది ఎంత గొప్పది అయినా, మన మీద మనకి నమ్మకం ఉంటే మనం కూడా విజయం సాధించవచ్చు. నిన్ను నమ్మాల్సింది నువ్వు, నీ చుట్టూ ఉన్న వాళ్ళు కాదు. దసరాలో వెలిగించే దీపాలు అది జస్ట్ లైట్ కాదు, అది మనలో ఉన్న డార్క్నెస్ ని దూరం చేసి పాజిటివ్ థాట్స్ తో మంచి న్యూ బిగినింగ్ స్టార్ట్ చేయడానికి ప్రతీక. ఈ విజయదశమి రోజున మనం అందరం మంచి థాట్స్ తో, ఫ్రెష్ బిగినింగ్స్ తో మన జర్నీని స్టార్ట్ చేద్దాం. ఆ దుర్గమ్మ బ్లెస్సింగ్స్ మనందరికీ ఎప్పుడు ఉండాలని, ఆ తల్లి ఆశీర్వాదంతో మన లైఫ్ సక్సెస్ తో అలానే హ్యాపీనెస్ తో నిండిపోవాలని హార్ట్ఫుల్ గా కోరుకుంటూ